비밀과 반전이 가득한 짜릿한 스토리로 당신의 두뇌와 일상을 깨워줄 카페인 채널 미스추. 안녕하세요. 미스추입니다. 3부 실종된 아내. 토미 베레스퍼드가 집으로 돌아온 그날 밤까지 도착하기로 한 터펜스는 돌아오지 않았다. 그리고 양지바른 언덕에서 에이더 이모를 돌보던 의사인 머리 박사로부터 예상 밖의 전화를 받는다. 그는 심상치 않은 분위기로 양지바른 언덕에서 이상한 일이 벌어지는 듯하다며 전화로 말하기 힘드니 시내에서 만나자고 말한다. 도착하기로 한 날 다음 날까지 터펜스가 돌아오지 않자 토미는 직접 조사하기로 결심한다. 먼저 그는 문제의 그림 속 장소를 알아내기 위해 본드가의 화랑을 하는 친구를 찾아가 그림의 화가 보스코언의 부인의 연락처를 알아낸다. 다음으로 토미는 머리 박사를 만나다. 머리 박사는 양지바른 언덕에 있던 무디 부인이라는 분이 돌아가셨는데 부검을 한 결과 놀랍게도 사망 원인이 모르핀 과다 복용이었다. 그는 의도적으로 누군가 무디 부인에게 치사량의 모르핀을 투여한 것으로 생각하고 있었다. 그러면서 그는 3가지의 가능한 범죄 사례를 들어 설명한다. 한 집에서 서너 달 동안 지내면서 음식에 치사량의 비소를 섞고 그 후 다른 집으로 옮기는 친절하고 선량하고 쾌활한 성격의 요리를 잘하고 충직한 가정부. 그녀가 떠난 후 거주한 집 가족들이 사망한다. 그리고 자비의 천사라고 불렸던 잔느 게브롱이라는 프랑스 여인 이웃에 아픈 아이가 있으면 그 집에 가서 아이를 헌신적으로 돌보았다. 하지만 그 여자가 간호한 아이는 얼마 후 모두 죽었다. 그 여자는 젊었을 때 자식을 잃고 정신이 이상졌다고 했다. 마지막으로 양로원에서 일하던 월이너 간호사의 예를 들었다. 그녀는 노인들에게 일정 금액을 받고 죽을 때까지 보살펴주기로 하는데 얼마 지나지 않아 노인들은 모르핀 과다 복용으로 모두 사망한다. 이런 사례를 말하면서 머리 박사는 어떤 사례에 맞는지는 모르나 양로원에서 살인이 벌어진 듯하다며 이모인 펜쇼 부인이 무디 부인의 죽음에 대해 언질이 있었는지를 묻는다. 토미는 고개를 가로저었다. 그리고 머뭇거리다 랭커스터 부인에 대해 묻는다. 머리 박사의 대답은 패커드 원장이 말한 것과 다르지 않았다. 토미는 아내인 터펜스가 랭커스터 부인과 관련된 조사를 하러 나간 후 돌아오지 않는 것으로 보아 랭커스터 부인이 양지바른 언덕에서 무언인가를 보거나 어떻게든 관련이 된 것이 아닐지 의심된다고 말한다. 머리 박사와 헤어진 후 토미는 터펜스가 연락을 했던 랭커스터 부인의 재정 문제를 담당하던 법률회사의 제임스 에클스 씨를 만나러 간다. 에클스 씨는 속을 알 수 없는 무표정한 얼굴에 예의 바르고 단호했으며 당황하거나 불안해하는 구석은 없는 유능해 보이는 사람이었지만 토미는 그가 마음에 들지 않았다. 그는 터펜스의 연락을 기억하고 있었다. 하지만 그에게서도 랭커스터 부인과 존슨 부인에 대해 도움될 만한 내용은 전혀 나오지 않았다. 건물을 나와 택시를 기다리던 토미는 예전에 알던 앤더슨이 제임스 에클스를 쫓고 있는 상황을 목격한다. 그는 라이언과 14번째 아이버 스미스씨를 찾아가 왜 제임스 에클스에 관심을 갖는지 묻는다. 아이버 스미스는 에클스가 대규모 조직적인 절도, 은행 강도, 보석 절도 등 대형 범죄를 계획하는 최고의 두뇌 중 하나로 의심하고 있다고 말해준다. 그들은 6년 이상 그들을 쫓고 있는데 에클스는 인맥이 좋고 치밀하게 자신의 존재를 숨기며 허점을 드러내지 않는다고 한다. 그들은 주택 중개업자를 고용하여 시골에 여러 채의 집을 얻고 자칭 미망인과 딸 혹은 퇴역군인과 아내로 위장하여 거주하며 주말 동안 한밤중에 사람 눈에 띄지 않게 모여 현금이나 노획물을 빼돌리는 데 사용하기도 했다고 한다. 마지막으로 토미는 보스코언 부인을 만나다. 보스코언 부인은 그림과 그림 속 장소에 대해 매우 정확하게 기억하고 있었다. 그림은 20년 전쯤 남편 보스코언이 운하 옆의 집이라는 제목으로 그린 그림이며 장소는 서턴 챈슬러에서 3km 거리에 있는 외딴 곳에 있는 운하의 집, 강가의 집 등을 불리던 아름다운 집이라고 말해준다. 당시 그 집에는 아름다운 발레리나와 한 남자가 살았고 한때 남편 윌리엄이 그 여자에게 반했었다고 한다. 그들은 주말에만 그 집에서 지냈고 언쟁이 있은 후 여자가 집을 나갔고 그 후에 여자 가정교사와 어린아이만 살다가 다른 곳으로 데려갔다고 한다. 그런데 조용히 그림을 쳐다보던 보스코인 부인이 갑자기 그림이 무언가 잘못되었다고 말한다. 그림은 남편이 그린 그림이 맞지만 원래 그림에는 다리 밑에 배는 없었다는 것이었다. 다른 누군가가 그림에 배를 그려 넣었다는 것이다. 같은 날 터펜스는 마켓 베이식 로열 병원 병실에서 눈을 뜬다.
그녀는 머리에 심한 통증을 느끼며 자신이 누구인지 기억해내려 노력한다. 그녀는 간호사에게 자신이 간호구조대라고 말하며 자신의 이름은 프루던스 카울리라고 말한다. 그것은 그녀가 결혼하기 전 이름이었다. 그녀는 지금이 전쟁 중이라고 생각하고 있었다. 토미가 집으로 돌아왔을 때 딸 데보라에게 연락이 온다. 신문에서 사고를 당해 병원에 있는 사람에 대한 아는 사람을 찾는 공고를 읽었는데 자기 이름을 프루던스 카울리라고 밝히고 주소를 기억하지 못한다는 것이었다. 그 이름이 엄마의 옛날 이름이라 걱정이 되어 전화를 한 것이었다. 토미는 병원과 여기저기 전화로 몇 가지를 알아본 후 다음날 아침 일찍 출발을 위해 잠자리에 들려고 하는데 엘버트가 에이미 이모가 쓰던 책상에 그녀가 무언가 숨겨두었을지도 모르니 조사를 해보자고 제안을 한다. 책상 서랍에는 별것이 없었지만 과거 골동품 거래상에서 일한 적이 있는 엘버트는 능숙하게 책상 속에서 비밀 공간을 찾아내고 좁고 작은 서랍 하나를 찾아낸다. 그 안에는 3개의 봉투가 들어 있었다. 기밀사항이라 적힌 서류 봉투에는 크림 연어조리 비법 그리고 5파운드짜리 지폐 10장이 들어 있었다. 그는 별기대 없이 마지막 봉투를 들어 올렸다. 겉면에는 읽기 힘든 글씨체로 본인이 죽으면 봉투를 담당 변호사인 록버릿이나 조카인 토머스 베레스퍼드에게 밀봉한 채 보내고 이 두 사람이 이외 어느 누구도 이 편지를 열어서는 안 된다고 적혀 있었다. 토미는 편지를 소리내어 읽었다. 나, 에이더 마리아 펜쇼는 내가 그동안 알게 된 사실과 양지바른 언덕에서 생활하는 사람들에게 들은 문제를 적는 바이다. 범죄라 볼 수 있는 의심스러운 행위가 이곳에서 벌어지고 있다는 몇 가지 정황이 있다. 믿을 만한 엘리자베스 무디는 여기서 명백한 범죄 행위를 목격했다고 선언한 적이 있다. 우리 사이에 독살자가 있을지 모른다는 것이다. 나는 주변을 주의 깊게 살펴보고 모두 기록할 계획이다. 내 변호사나 조카인 토머스 베레스퍼드가 철저히 조사를 해주기를 요청하는 바이다. 사부교회는 여기 첨탑은 여기 문을 여니 사람들이 있도다. 터펜스는 토미와 함께 태어난 후 호텔에 머물며 그간의 일들을 정리한다. 먼저 누가 터펜스의 머리를 쳤는가? 물론 서턴 챈슬러에서 만난 사람들 중 하나일 것이었다. 하지만 어느 누구도 그런 짓을 할 만한 이유를 찾을 수 없었다. 아니면 주택 중개업자들 중 하나일 수도 있을 것이다. 토미는 터펜스에게 머리 박사가 양지바른 언덕에서의 살인 의혹과 보스코원 부인이 말한 누군가 그림의 배를 그려넣고 배 위에 수련워터 릴리라는 이름을 적어 넣었다는 말을 해준다. 터펜스가 교회 무덤에서 찾은 비석 릴리 워터스라는 아이의 묘비를 찾은 이야기를 꺼내다. 그 마을에서 아이들에 대한 소문이 많았다는 점이 기억났다. 벽난로 뒤에 아이, 벽에 갇힌 수녀와 살해된 아이들, 자기 아기를 죽인 엄마와 애인과 사생아 그리고 자살. 온갖 소문과 전설로 뒤범벅된 이야기였다. 그러다 문득 그 집 벽난로에서 발견한 낡은 인형이 떠올랐다. 토미가 인형을 받아 이리저리 보는 순간 인형 몸통 솔기가 터지면서 자갈 같은 것이 바닥에 떨어졌다. 인형 속에 자갈을 넣다니. 토미는 몇 개를 주어 창가에 가서 이러저리 살펴보더니 흥분된 목소리로 말한다. 터펜스, 이건 자갈이 아니야. 다이아몬드야. 토미는 아이버 스미스에게 곧장 연락을 했다. 아이버 스미스는 말한다. 범죄 조직의 핵심은 훔쳐낸 물건들을 은닉하는 일련의 집이었다. 멀쩡해 보이는 보통 사람들이 꽤 괜찮은 집에 잠시 머물다가 사라지는 수범을 사용했다. 영악한 법의 신사 에클스시를 의심했지만 증거를 찾지 못하고 있었는데 은닉 장소로 사용된 집 중 하나를 터펜스가 찾아낸 것이고 다량의 작물을 찾아낼 수 있었다면서 터펜스에게 감사를 표했다. 그리고 메이저 워터스에 대해 그런 사람은 존재하지 않으며 그 묘비 밑에는 약탈물이 든 관이 있었다고 말해주었다. 목사에게 찾아달라는 편지를 보낸 이유는 동네 불량배들이 손대지 않도록 무덤을 확인할 목적이었다고 했다. 이틀 후 아이버 스미스는 목사관에서 저녁 모임을 만들었다. 모임 자리에는 목사와 넬리 블라이, 보스코원 부인, 그리고 그 지역의 대지주 필립 스타크 경이 참석했다. 터펜스는 필립 스타크 경에게 시선을 돌렸다. 그는 70살 혹은 더 늙어 보이는 지친 고행자 같다고 생각했다. 학식이 높고 식물학자이며 기업가. 그는 부자였다. 코플리 부인이 유아살인자로 의심하는 남자. 사실일까? 터펜스의 시선은 블라이 양으로 옮겨갔다. 그녀는 끊임없이 움직였다. 거북하고 불안해 보였다. 블라이 양은 계속 필립 스타크 경에게 시선을 옮겼다.
충격 같다고 생각했다. 어쩌면 그녀는 스타크 경을 사랑하는 게 아닐까? 아니, 틀림없다. 그녀는 스타크 경의 일을 대신 봐주는 대리인이 아닌가? 터펜스는 생각했다. 그녀는 보스코원 부인에게서 서턴 챈슬러 인근에서 어린이 연쇄살인 사건이 있었던 사실이며 당시에 블라이 양이 이곳에 있었으며 남편과 자신이 처음 이곳에 왔을 때도 느꼈지만 그녀가 필립 경에 대한 감정은 숭배 이상의 헌신적인 사랑이라는 말을 듣는다. 필립 스타크 경이 터펜스가 왜 우나 옆에 집에 관심을 갖는지를 궁금해했다. 그는 그의 아버지가 그 지역의 땅을 모두 사들여 저택을 지어 살았지만 아내 줄리아가 죽은 뒤로는 여기서 지내지 않고 있으며 사업 관련 일을 포함해 모든 자질구레한 일들은 대신 블라이 양이 돌봐주고 있었다. 그는 여행을 다니며 런던에서 화랑을 갖고 있는 그림 중개상이었다. 저녁 모임 다음 날, 터펜스는 아이버 스미스에게 에클스가 움직이는 대규모 범죄를 실행한 사람에 대한 정보가 있는지를 묻는다. 아이버 스미스는 혐의가 있는 두 사람에 대해 이야기해준다. 한 명은 해밋이라는 자로 나이트클럽을 운영하고 있는 자이고 다른 한 명은 살인자 케이트라는 대단히 흥미로운 여자 범죄자이다. 그녀는 아름다운 외모에도 불안정한 정신상태로 조직에서 쫓겨났다. 돈이 되는 일에만 관심 있는 조직의 살인자는 대단히 위험한 존재였던 것이다. 터펜스는 릴리 워터스 묘비에서 읽은 성경 구절을 확인하기 위해 흠정역 성경책을 빌리러 목사관으로 들어선다. 목사관 입구 복도 탁자 위에 놓인 편지 뭉치가 보였다. 아프리카 선교회 협회에서 보낸 외국 소인이 찍힌 커다란 봉투들. 어떤 기억들이 한순간에 쏟아져 나오는 느낌을 느낀다. 컴벌랜드 요크 부인 어디서 봤더라. 목사가 찾는 성경책은 서재에 있을 수도 있으니 블라이 양에게 물어보라며 들어간 그때 블라이 양이 육중한 금속 화병을 들고 들어왔다. 터펜스는 머리에 서너 가지 일이 스쳐 지나갔다. 그래 그랬던 거야. 터펜스는 꽃병을 집어들고 말한다. 아주 편리한 무기군. 누군가의 뒤통수를 치기의 제격이야. 당신이 한 짓이지? 존슨 부인. 그녀는 페리 부부 정원에 있는 장미 이름 요크 부인과 랭커스터 부인. 두 개의 이름을 사용해 랭커스터 부인을 데리고 컴벌랜드로 옮긴 것이다. 터펜스의 말을 들으며 블라이 양은 공포에 질린 표정으로 몸을 떨고 있었다. 터펜스는 차를 몰아 우나의 집으로 향했다. 앨리스 페리에게 몇 가지를 물어보아야 했다. 하지만 집은 비어 있었다. 그녀는 어떻게 할지 몰라 한동안 그 자리에 서 있었다. 그때 문이 열리고 전혀 예기치 못하게 꿈에도 생각하지 못한 인물이 그곳에서 나왔다. 랭커스터 부인이었다. 그녀는 양지바른 언덕에서와 똑같은 옷을 입고 있었다. 터펜스는 너무 놀라 소리를 질렀다. 랭커스터 부인은 이곳에 온 지 이틀 되었는데 넬리 블라이 양이 자기를 좋았던 양지바른 언덕에서 갑자기 데리고 나와 컴벌랜드로 데려가더니 이번에는 이리로 데려왔다고 말한다. 갑자기 그녀는 터펜스가 굴뚝 밑에 있는 아이를 찾아온 것이냐고 물었다. 터펜스가 이곳에서 사냐고 묻자 랭커스터 부인은 그럴 수도 아니라고. 할 수도 있다며 2층에 올라가 비밀의 방을 보여주겠다고 말한다. 터펜스는 부인을 따라 2층으로 통하는 좁은 계단을 올랐다. 페리 부부가 사용하는 침실은 안에서 다른 방으로 이어졌다. 그 방 옷장을 옆으로 밀자 뜻밖에도 벽난로가 있었다. 벽난로 위에 선반 위에 새 모양의 자기가 여러 개 있었는데 가운데 있는 새 모양 자기를 잡아 당기자 벽난로가 소리를 내며 앞으로 회전했다. 널찍하고 매력적인 방이 모습을 드러냈다. 창문 너머로 운하와 맞은편 언덕이 보였다. 오래전 은신처로 사용하기 위해 집수리를 하며 만든 구조하고 했다. 자리에 앉자 랭커스터 부인은 자신의 젊은 시절 이야기를 시작한다. 그녀는 젊었을 때 대규모 절도단에 들어갔고 갱의 정부가 되었다고 했다. 하지만 더한 걸 원하게 되었다고 했다. 무언가를 훔치고 숨겨두는 일이 따분하게 느껴졌다고. 그때 문 두드리는 소리가 들렸다. 창밖에서 페리 씨가 큰 소리로 외치는 소리가 들렸다. 줄리아, 줄리아. 랭커스터 부인은 그를 무시하고 말을 계속해 나갔다. 그녀는 젊었을 때 자신은 무용수였고 이곳에서 갱단과 함께 살았으며 갱단에게서 도망쳐 나가 어떤 종교 집단 사람들을 만나게 된다. 특별 군단 같은 거라고 표현했다. 그녀는 17살이었고 원하지 않는 아이를 갖게 되었다. 랭커스터 부인은 자신은 아이를 원하지 않았고 겁에 질려 의사를 찾아가 아이를 지었는데
그때부터 아이에 대한 여자아이로 확신하고 있었다. 악몽을 꾸기 시작했다고 했다. 터펜스는 온화한 얼굴과 자애로운 미소를 쳐다보며 공포감이 전신을 훑고 지나는 느낌이 들었다. 랭커스터 부인은 말을 이어갔다. 그녀는 결혼을 했는데 남편이 아이를 원했지만 아이를 가질 수가 없었다. 아이들을 사랑하지만 자신의 아이는 없는 잔인한 운명이었다고. 그때 자신이 죄로부터 자유로운 파멸의 대리인으로 지명되어 순수한 아이들을 신에게 바쳤다고 했다. 자신이 받은 저주를 속죄하기 위한 방법은 아이들을 죄로부터 해방시키는 것이라 믿었다. 너무나 행복한 일이었다고 했다. 그리고 양지 바른 언덕에서 터펜스를 보고 죽은 아이들 중 하나의 엄마로 생각했고 다시 만나면 같이 우유를 마셔야겠다고 다짐했다고 했다. 무디 부인도 자신의 비밀을 눈치챘기 때문에 코코아를 이용했다고 자백한다. 그녀는 우유 한 잔을 가져와 미소를 지으며 터펜스에게 내밀며 마시라고 말한다. 터펜스는 도망치려 했지만 문을 찾을 수가 없었다. 그녀는 의자로 유리창문을 깨고 소리를 질렀다. 그러자 랭커스터 부인은 한 손으로 터펜스의 어깨를 잡았다. 다른 손에는 얇은 칼이 들려 있었다. 터펜스는 온 힘을 다해 저항했다. 아래쪽에서 고함 소리와 뭔가를 치는 소리가 들려왔지만 시간이 부족했다. 터펜스는 공포에 질려 칼날 위로 자애로운 미소를 띤 랭커스터 부인을 지켜보았다. 어디선가 유리 깨지는 커다란 소리가 들리고 터펜스는 의식을 잃는다. 정신을 차렸을 때 누군가 그녀에게 브랜디를 먹이고 있었다. 필립 스타크 경이었다. 주변에는 유리 파편으로 가득했다. 스타크 경은 그동안의 사정을 설명해준다. 랭커스터 부인은 죽었다던 필립 스타크 경의 아내 줄리아였다. 아이들이 실종 살해된 후 경찰에 의심이 들어오기 시작하자 그는 아내를 보호하기 위해 다른 곳으로 보내고 외국에서 죽었다고 소문을 퍼뜨린다. 그녀의 어머니 헬렌 워렌더는 근친혼을 하던 마지막 후손이었고 가출하여 전가자였던 남자를 만난다. 그녀의 딸이었던 그의 아내는 무용수로 무대에 섰지만 자극을 찾아 폭력배와 사귀고 비참하게 버림받는다. 그 후 자신과 결혼해 조용히 가정을 꾸리고 싶어 했지만 아이가 생기지 않자 큰 슬픔과 함께 강박적인 죄책감을 갖기 시작한 것이다. 그와 블라이 양은 너무나 사랑하는 아내가 감옥에서 생을 보내지 않게 하기 위해 아이들이 보이지 않는 멀리 떨어져 있는 요양원으로 보냈다. 그 과정은 에클스가 조언했고 그는 그것을 빌미로 스타크 경을 협박했다. 그림에 있는 배 그림에 대해 랭커스터 부인이 좋아하던 보스코언 그림에 죽은 아이의 이름을 적은 적이 있는데 그것을 가리기 위해 자신이 배를 그리고 아내가 무용수였을 때 맡았던 역할인 수련을 적어둔 것이라고 했다. 그리고 넬리 블라이 양은 오랜 세월 무거운 비밀의 무게로 터펜스가 자신들의 비밀을 쫓고 있는 것이라 생각해 이성을 잃고 터펜스를 공격했던 것이었다. 랭커스터 부인은 터펜스에게 먹이려던 우유를 마셔버렸다. 터펜스는 조용히 깨진 창문으로 그 아래 펼쳐진 평화로운 운하를 내려다본다. 그리고 아름다운 지극한 사랑과 슬픔으로 채워진 그 집을 떠나 토미와 행복한 집으로 돌아가는 모습으로 이야기는 끝난다. 지금까지 엄지손가락의 아픔의 줄거리를 말씀드렸는데요. 어떠셨나요? 저에게는 특이하고 재미있는 이야기였습니다. 토미와 터펜스 부부 탐정이 낯선 느낌이 들 수도 있으실 것 같은데요. 나름 애정받던 캐릭터입니다. 특히 터펜스는 촉과 감으로 사건에 뛰어들어 무모해 보이는 모험을 하는 성격의 귀여운 아줌마로 나와 드라마를 보는 듯한 느낌을 받기도 합니다. 들어주신 모든 분께 감사드리며 그럼 다음에 또 만나요.